ถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอถวายความเคารพแด่พระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ ขอเจริญพรกับศรัทธาสาธุชนทุกท่านตี้เข้ามาติดต๋ามรับชมรับฟังรายการสารธรรมยามดึกตางสถานีวิทยุออนไลน์ของวัดสันทราย แล้วก็ต้อนรับท่านผู้รับฟังตางสถานีวิทยุวัดไฟ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ ทุกท่านตวย วันนี้ปะกั๋นกับอาตมาภาพพระครูวรสุตเขต เจ้าวัดวัดสันทราย ตำบลศรีดงเย็น อำเภอชัยปราการ จังหวัดเจียงใหม่ ก็ทำหน้าที่นำสารธรรมนำฝากกับทุกท่านในช่วงเวลายามดึกกั๋นอย่างนี้ วันนี้ก็ปะกั๋นในช่วงเวลายามดึกของวันจันทร์ตี้ 31 เดือนพฤษภาคม พุทธศักราช 2564 วันนี้ก็ตรงกับเดือน 9 เหนือแฮม 5 ค่ำ ศรัทธาสาธุชนทุกท่านก็ วันนี้ก็เป๋นวันสุดท้าย ท้ายสุดของเดือนพฤษภาแล้วเนาะ ญาติโยม พรุ่งนี้ก็จะเป๋นวันตี้ 1 มิถุนานะ ก็มีโอกาสได้พบได้ปะกั๋นนะ ในยามดึกๆ กั๋นอย่างนี้ทุกวันจันทร์เนาะ ญาติโยมทุกท่าน ทุกวันจันทร์นะ เฮาก็มาพบมาปะกั๋นอย่างนี้นะ มาเดินเส้นทางแห่งธรรมไปตวยกั๋นในยามดึกๆ กั๋นอย่างนี้ ก็เข้ามาอยู่เป๋นคู่เป๋นเกมกั๋นในยามดึกนะ ญาติโยมทุกท่านนะ ยังบ่ได้นอนหลับกั๋นเตื้อ นอนบ่หลับนะ ก็ลุกขึ้นมาฟังกั๋นเน่อ เข้ามาแล้วก็จ้วยกั๋นกดไลก์ กดแชร์ คอมเมนต์ ทักทาย อู้จ๋าสนทนากั๋นเข้ามาเนาะ ญาติโยมทุกท่าน ก็ในช่วงเวลายามดึกอย่างนี้ ญาติโยมก็ วันนี้วันสุดท้ายของเดือนพฤษภา พรุ่งนี้ก็จะเป๋นวันแรกของเดือนมิถุนา ญาติโยมเนาะ ก็จากนั้นไปนะ วันตี้ 3 มิถุนา วันตี้ 3 มิถุนาก็จะเป๋นวันสำคัญในตางพุทธศาสนาแถมวันนึ่งเนาะ ญาติโยม ก็นะ เป๋นวันพระวันศีลนะ ตี้ตรงกับวันสำคัญตางพุทธศาสนานะ นั่นก็คือวันอัฐมีบูชา วันอัฐมีบูชาก็เป๋นวันสำคัญในตางพุทธศาสนาแถมวันนึ่งนะ ญาติโยม ก็เป๋นวันตี้เกี่ยวเนื่องนะ กับวันวิสาขบูชาตี้เพิ่งผ่านไปนะ เมื่อวันตี้ 26 ตี้ผ่านมาเนี่ยเนาะ ญาติโยมเนาะ ก็วันอัฐมีบูชาก็จะเป๋นวันตี้ต่อเนื่องนะ จากวันวิสาขบูชา อนุโมทนากับโยมวันดี โอมูละ เข้ามาติดต๋ามรับชมรับฟัง แล้วก็คอมเมนต์เข้ามาตวย กราบนมัสการเจ้า สาธุเจ้าเนาะ อนุโมทนาตวย ก็เป๋นวันตี้ต่อเนื่องจากวันวิสาขบูชา วันวิสาขบูชาก็เป๋นวันคล้ายวันนะ ประสูติตรัสรู้ปรินิพพานในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งหลังจากตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ได้นะ เถิงแก่ก๋านดับขันธปรินิพพานแล้วนะ ก็มีก๋านจัดพระบรมศพของพระพุทธองค์นะ ต๋อนแรกนั้นก็ จะทำพิธีก๋านเผาแล้วเนาะ ถวายพระเพลิงแล้ว แต่ว่าเกิดเหตุก๋ารณ์นั้นก็คือ จุดไฟเผาไฟก็บ่ไหม้ ญาติโยมเนาะ จุดไฟเผาไฟก็บ่ไหม้นะ ก็ต่อมาก็ทราบฮู้ว่า อ๋อ เป๋นเพราะว่าเตวดาตี้มีความเคารพนะ ในพระมหากัสสปะนะ ซึ่งพระมหากัสสปะนั้นก็จะมีปกติเดินธุดงค์นะ ญาติโยมเนาะ บ่อยู่กับตี้ เดินธุดงค์ไปเรื่อยๆ นะ ซึ่งเหล่าเตวดาตังหลายก็มีความประสงค์นะ อยากตี้จะหื้อพระมหากัสสปะนั้นได้มีโอกาสนะ ได้ถวายนะ สักการะนะ ต่อพระบรมศพของพระบรมศาสดาเหียก่อนนะ ฉะนั้นก็จึงบ่ได้ทำก๋านเผา ณ เวลานั้นก็รอเวลานะ ซึ่งช่วงเวลานั้นพระมหากัสสปะเดินธุดงค์ ก็หันใส่ละอ่อนกำดอกไม้สวรรค์ นั่นก็คือดอกมณฑารพ กำดอกไม้สวรรค์ล่อนเล่นกั๋น พระมหากัสสปะนะ ได้หันดังนั้นก็ทราบฮู้ว่า โอ้ ดอกไม้นี่บ่ใจ้เป๋นดอกไม้ในเมืองมนุษย์ แต่เป๋นดอกไม้สวรรค์ ดอกไม้สวรรค์นั้นจะตกลงมาก็ต่อเมื่อมีเหตุก๋ารณ์สำคัญสำคัญนะ เกี่ยวเนื่องกับพระพุทธเจ้า ก็จึงมีความเข้าใจ๋ว่า โอ้ องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น พระองค์คงจะเข้าถึงแก่ก๋านดับขันธ์ปรินิพพานแล้ว ก็จึงเดินทางปิ๊กมาเนาะ เพื่อตี้จะมาถวายสักการะต่อพระบรมศพนะ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ตี้ตั้งไว้ตี้มกุฏพันธนเจดีย์แห่งเมืองกุสินารา เมื่อพระมหากัสสปะนะ ได้เดินทางมาถึง ณ มกุฏพันธนเจดีย์แห่งกรุงกุสินาราแล้ว ก็เข้าไปก้มลงกราบนะ แทบนะ ฝ่าพระบาทขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พอกราบครั้งตี้สามเรียบร้อย ไฟลุกพรึบขึ้นมาทันทีเนาะ ญาติโยมทุกท่านนะ ไฟลุกไหม้ทันทีนะ ซึ่งก็เป๋นเหตุก๋ารณ์ตี้เกิดขึ้นในวันอัฐมีบูชานะ ซึ่งก็นะ เป๋นวันตี้เกิดขึ้นหลังจากตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้ถึงแก่ก๋านดับขันธ์ปรินิพพานผ่านไปแล้ว 8 วันนะ ซึ่งก็จะ ปี๋นี้ก็จะตรงกับวันตี้ 3 มิถุนาเนาะ วันตี้ 3 มิถุนา ซึ่งก็นะ เป๋นวันถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า อนุโมทนากับโยมสุภกิจนะ ขวัญฟ้า โวลูชั่น ลุมเขียวนะ เข้ามาติดต๋ามรับชมรับฟัง อนุโมทนากับโยมอุษาโภชนา เข้ามาติดต๋ามรับชมรับฟัง อนุโมทนากับโยมดวงเดือนกิตติชัย เข้ามาติดต๋ามรับชมรับฟัง อนุโมทนาโยมดวงเดือนกิตติชัยได้คอมเมนต์เข้ามาตวยเนาะ สาธุ สาธุเจ้า อนุโมทนาตวยนะ เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวยเน่อ ญาติโยมทุกท่านจ้วยกั๋นแชร์ต่อกั๋นไปตวย คนละแชร์ คนละแชร์ แล้วก็อนุโมทนากับเจ็ดท่านตี้ก่ำลังเข้ามาติดต๋ามรับชมรับฟังอยู่ช่วงเวลานี้ตวย ซึ่งเหตุก๋ารณ์ตี้เกิดขึ้นนะ ในวันตี้ได้จื้อว่าวันอัฐมีบูชานะ วันถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งก็ตรงกับเดือน 8 เหนือแฮม 8 ค่ำนะ ถ้าปี๋ไหนตี้เป๋นปี๋อธิกมาสนะ อย่างปี๋นี้เป๋นปี๋อธิกมาสก็จะเลื่อนไหลไป 1 เดือน ก็จะเป๋นเดือน 9 แฮม 8 ค่ำ ซึ่งก็จะถึงในวันตี้ 3 มิถุนาตี้จะถึงนี้ ญาติโยมเนาะ อนุโมทนากับคุณครูกนกวรรณ สมหวัง เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย ซึ่งญาติโยมทุกท่าน วันอัฐมีบูชานะ จัดว่าเป๋นวันสำคัญวันนึ่งในพระพุทธศาสนา นะ ซึ่งเป๋นเรื่องราวตี้ปรากฏในพระสูตรและอรรถกถา นะ ตี้อธิบายเรื่องราวก๋านสูญเสียพระพุทธเจ้าไว้อยู่มากมาย ซึ่งก็ถือว่าเป๋นความวิปโยค นะ สั่นคลอนตางด้านจิตใจ๋ของจาวพุทธ นะ คือวันตี้เกิดขึ้นโดยก๋านสูญเสียนะ ญาติโยมเนาะ แต่เหตุก๋ารณ์นั้น นะ ตี้เกิดขึ้นเนี่ย ญาติโยมนะ ยิ่งเป๋นก๋านตอกย้ำต่อกำสอนเรื่องไตรลักษณ์ ก็คืออนิจจัง ทุกขัง อนัตตา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงได้ตรัสแสดงไว้แล้ว นะ ซึ่งก็คือ นะ เป๋นเรื่องตี้กล่าวเถิงความบ่เตี้ยง ความเป๋นตุ๊กข์ นะ ความบ่มีตั๋วบ่มีตนหื้อยึดถือ นะ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งเป๋นบรมศาสดานั้นก็บ่อาจตี้จะหนีป๊นไปได้ ศรัทธาญาติโยมทุกท่าน พระพุทธสรีระของพระพุทธเจ้านั้น นะ หลังจากตี้ถูกเพลิงแผดเผาแล้ว นะ ก็เหลือแต่อัฐิธาตุ นะ ญาติโยมทุกท่าน ซึ่งในวันอัฐมีบูชา นะ วันถวายพระเพลิงพุทธสรีระนั้น เฮาได้อะหยังจากวันสำคัญวันนี้ นะ มีสาระตี้เฮานั้นควรตี้จะใคร่ควรพิจารณาเถิง นะ สารธรรมตังหลายตังมวลนะ ญาติโยม ในวันอัฐมีบูชา อนุโมทนากับโยมสิงห์แก้ว นันสุ ตี้เข้ามาติดต๋ามฮับชมฮับฟังตวย นะ ซึ่งสารธรรมตี้เฮา นะ พึงได้จากวันอัฐมีบูชา วันถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ศรัทธาญาติโยม นั้นก็คือความสูญเสียคือบทเรียนตี้สำคัญ ในโลกใบนี้บ่มีใผตี้จะบ่ปะกับก๋านสูญเสียเนาะญาติโยม ในชีวิตนั้นเฮาปะกับก๋านสูญเสียมากมายหลายครั้งหลายครา แต่ก๋านสูญเสียตี้ถือว่าเป๋นบทเรียนสำคัญของชีวิต นะ สำหรับผู้คนตังหลายบนโลกใบนี้ ก็คงบ่เต้าก๋านสูญเสียบุพการีผู้เป๋นป้อเป๋นแม่นี่ก็ถือว่าเป๋นบทเรียนสำคัญ ตี้เน้นย้ำกำสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในวันอัฐมีบูชานี่ก็เช่นเดียวกั๋นนะญาติโยม ก็เป๋นบทเรียนสำคัญตี้เน้นย้ำกำสอนองค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าบ่มีอะหยังบนโลกใบนี้ตี้จะดำรงคงมั่นอยู่ได้ นะ ย่อมมีก๋านแปรปรวนเปลี่ยนแปลงไปได้อยู่ตลอดเวลา ฉะนั้นวันอัฐมีบูชาคือวันตี้เฮานั้นสูญเสีย สูญเสียองค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่เสียเปื้อได้ ได้หยังญาติโยม ได้บทเรียนสำคัญ แม้ว่าทุกคนจะฮับฮู้ว่าสัจธรรมตี้ทุกคนนั้นจะต้องปะ จะต้องเจอ นั่นก็คือความบ่แน่นอน ความชรา ความป่วยไข้ ความคลาดเคลื่อน ความคาดบ่เถิง จ๋นเถิงความต๋าย แต่ก็บ่มีใผตี้จะยอมฮับความต๋ายได้อย่างเป๋นปกติ แน่นอนเนาะญาติโยม เมื่อปะกับความต๋าย ก็คือความสูญเสียบุคคลอันเป๋นตี้ฮักนั้น นะ ก็ยากตี้จะทำใจ๋ยอมฮับได้ นะ แต่สุดท้าย ท้ายสุดก็ต้องยอมฮับความเป๋นจริง นะ เพราะบ่อย่างนั้นเฮาก็จะตุ๊กข์ไปเมินไปหลายเนาะญาติโยมทุกท่าน อนุโมทนากับโยมสมคิด พวงมาลัย เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็คอมเมนต์เข้ามาตวย สาธุ อนุโมทนาตวย นะ เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวยเน่อญาติโยมทุกท่าน ก๋านสูญเสียบุคคลอันเป๋นตี้ฮัก นะ ว่าจะเป๋นคนในครอบครัวของเฮาก็ดี บ่ว่าจะเป๋นญาติสนิทมิตรสหาย นะ ผู้ใกล้ชิดครูบาอาจ๋ารย์ นะ ศาสดาหรือบุคคลตี้มีผู้คนจ๋ำนวนนักเคารพนับถือ เป๋นสรณะ ทำหื้อคนตี้ยังอยู่ฮู้สึกสั่นคลอนในใจ๋ ราวกับว่าเสาหลักในชีวิตนั้นหักพังลง บ่มีใผปรารถนาสิ่งนี้ แต่ความบ่น่าปรารถนานี้แหละ ศรัทธาญาติโยมเนาะ นะ ก็คือสิ่งตี้มีค่ายิ่ง นะ เป๋นสิ่งตี้มีค่ายิ่ง นะ ซึ่งวันอัฐมีบูชาก็คือวันแห่งก๋านระลึกเถิงธรรมสังเวช นะ ข้อนี้ก็คือก๋านสูญเสีย นะ บ่มีใผตี้จะบ่สูญเสียเนาะญาติโยม นะ ซึ่งก๋านสูญเสีย ถ้าเฮาใคร่ควรพิจารณาแล้ว เฮาเสียไปเพื่อตี้จะได้มา ได้หยัง นะ ก็คือได้บทเรียนสำคัญแห่งชีวิต ใผตี้ปะกับก๋านสูญเสียตี้สำคัญสำคัญ นะ สูญเสียคนในครอบครัวอันเป๋นตี้ฮัก นะ โดยเฉพาะสูญเสียป้อสูญเสียแม่นะญาติโยมเนาะ เปิ้นถือว่า โอ้ เป๋นบทเรียนสำคัญตี้ยิ่งใหญ่ในชีวิต นะ บางครั้งก็ยากตี้จะทำใจ๋ นะ กว่าจะทำใจ๋ได้ก็ต้องใจ๊เวลา เมินเหมือนกั๋น นะ เพราะเปิ้นบอกว่าป้อกับแม่นั้นสำคัญกับชีวิตของเฮา นะ เถิงกับมีกำตี้เปิ้นกล่าวเนาะญาติโยมเนาะ นะ ขาดป้อเหมือนทอหัก นะ ถ้าขาดแม่ก็เหมือนแพแตกเนี่ยญาติโยมเนาะ ก็ถือว่าเป๋นเรื่องสำคัญเลยทีเดียว อันนี้คือสาระตี้เฮาได้จากวันอัฐมีบูชา นะ คือได้เรียนรู้เรื่องของก๋านสูญเสีย เฮาได้สาระจากวันอัฐมีบูชา แหมนั้นก็คือ ความต๋ายตี้บ่ใจ้เป๋นเพียงแค่ก๋านละสังขารเท่านั้น ญาติโยมทุกท่าน ถ้าอู้เถิงความต๋าย นะ หรือว่า มรณะ มรณะ นะ ความต๋าย เฮาก็จะนึกภาพไปเถิงก๋านละสังขาร ก็คือวิญญาณนั้นออกจากร่างไป เหลือสังขารร่างก๋าย นะ ก๋ายตี้ประกอบด้วย นะ ธาตุสี่ขันธ์ห้า ค้างไว้นี้เป๋นก๋ายหยาบ ตี้บ่ไปตี้ไหนบ่ได้ ละไว้บนโลกใบนี้ นะ แต่ก๋ายละเอียดนั้นออกไปแล้ว ไปภพหน้าโลกหน้า นะ พออู้เถิงความต๋าย คนเฮาก็จะนึกเถิงเนี่ยว่าคือก๋านละสังขาร แต่ความต๋ายเนี่ย ศรัทธาญาติโยม บ่ใจ้เป๋นเพียงแค่ก๋านละสังขารเท่านั้น คนเฮานั้นมันต๋ายกั๋นหลายครั้งหลายครา นะ ต๋ายหลายครั้งหลายครา ศรัทธาญาติโยมเนาะ นะ เพราะว่าความต๋ายตี้ทุกคนเข้าใจ๋นี่ก็หมายเถิงก๋านหมดลมหายใจ๋ ไปถามใผก็จะตอบแบบเนี้ยเนาะ ความต๋ายคือก๋านหมดลมหายใจ๋ นะ สรีระสูญสลายไป แต่แท้ที่จริงแล้วญาติโยม ความต๋ายในทางพุทธศาสนานั้น หมายรวมเถิงความต๋ายในทุกขณะ ก๋านเกิดขึ้น ตั้งอยู่ ดับไป คือความหมายสำคัญของความต๋าย ญาติโยม แต่สิ่งที่เกิดขึ้นเสมอนั้นก็คือความต๋ายของความสุข นะ ญาติโยมเนาะ พออู้มาเถิงตรงนี้ บางคนก็นึกบ่เถิงเนาะ นึกบ่เถิง นะ แท้จริงในชีวิตของเฮานี้ปะความต๋ายอยู่ตลอดเวลา บ่ใจ้เพียงแค่ก๋านหมดลมหายใจ๋เท่านั้น แต่เฮาปะกับความต๋าย นั่นก็คือต๋ายไปจากความสุขเนาะ ความต๋ายของความสุข นะ จื้อเสียง ลาภยศ และลาภยศคือสิ่งตี้เฮานั้นปรารถนา นะ แต่เฮาบางครั้งบางทีในชีวิตมันก็ต้องสูญเสีย เฮานั้นปรารถนาอะหยัง ศรัทธาญาติโยม ถ้าว่าไปเถิงเป้าหมายความต้องก๋านสำคัญในวิถีชีวิตของเฮาแต๊ๆ เนี่ยเนาะ นะ ตี้ข้ามป๊นจากโลกิยะ นะ คือเรื่องของจื้อเสียง ลาภยศ เงินทองทั้งหลายนี่ คนเฮานั้นปรารถนาความต๋ายของความตุ๊กข์ คืออยากจะหื้อความตุ๊กข์เนี่ยมันต๋ายจากเฮาไป หื้อมันหมดมันเสี้ยงจากเฮาไป ความโขด ความผิดหวัง อันนี้ก็เหมือนกั๋น ก็อยากจะหื้อมันต๋ายจากเฮาไป นะ ศรัทธาญาติโยม ทั้งๆ ตี้บอกว่าความสุข ความตุ๊กข์ ลาภยศ สรรเสริญ นินทานั้น ล้วนมีความบ่เตี้ยง นะ และความต๋ายดับไปก็บ่ต่างกั๋นเลยเนาะ ศรัทธาญาติโยม ซึ่งถ้าเฮาผ่อเถิงเรื่องของความต๋ายนะ โดยละเอียดลึกซึ้ง ใคร่ควรพินิจพิจารณาลงไปแล้ว เฮาก็จะหันดังนี้เนาะว่า ความต๋ายนั้นบ่ได้หมายเถิงเพียงแค่ก๋านหมดลมหายใจ๋เท่านั้น ซึ่งในหนังสือเรื่องเมื่อทุกอย่างพังทลาย When Things Fall Apart ศรัทธาญาติโยม ตี้เพมา โซดรัน นะ ได้อธิบายได้เขียนเอาไว้นะ ในหนังสือตี้จื้อเรื่องว่าเมื่อทุกอย่างพังทลาย เพมาได้อธิบายไว้ว่าคุณค่าของก๋านสูญเสีย ความสิ้นหวัง และความต๋ายของความสุข ลาภยศสรรเสริญ ว่าเป๋นจุดตี้ทำหื้อคนนั้นตระหนักฮู้เถิงก๋านหยุดอยู่กับปัจจุบัน และก๋านตี้เฮาเผชิญหน้ากับความตุ๊กข์ต่างๆ โดยเฉพาะนะ ความสิ้นหวังนะ เมื่อเฮาบ่หนีความตุ๊กข์และความต๋ายในชีวิตประจำวัน เพราะยิ่งหนีก็ยิ่งตุ๊กข์บ่จบสิ้น ศรัทธาญาติโยมทุกท่าน ความต๋ายนั้นเป๋นสิ่งตี้ใผบนโลกใบนี้ก็หนีบ่ป๊นนะ อย่างตี้นักปราชญ์ราชบัณฑิตทั้งหลายนะ ได้ประพันธ์ ได้แต่งเอาไว้เป๋นกำกลอนสอนใจ๋ ว่าจะหนีอื่นหมื่นแสนในแดนโลก พอย้ายโยกหลีกลี้หนีไปได้ แต่หนีนึ่งตี้มีจื้อว่าหนีต๋าย หนีบ่ได้หนีบ่ป๊นแม้คนเดียวเนาะ ศรัทธาญาติโยม ในโลกใบนี้ใผพ่องตี้หนีความต๋ายได้ป๊น ศรัทธาญาติโยม ใผก็หนีบ่ป๊นนะ ความต๋ายนะ เพราะว่านะ คนเฮาทุกคนสุดท้ายบั้นปลายชีวิตต้องปะแบบนี้เหมือนกั๋นทั้งนั้นนะ ปะเหมือนกั๋นทั้งนั้น จะปะนะ เวยปะจ๊า ก็สุดแท้แต่กฎกรรมตี้ทำกั๋นเอาไว้เนาะ ศรัทธาญาติโยมนะ บางคนนั้นต๋ายต๋ามคิวนะ ญาติโยมนะ ต๋ายต๋ามคิว นั่นก็คือหมดกรรม ในภพชาตินี้ก็ต๋ายนะ นั่นเรียกว่าต๋ายต๋ามคิว บางพ่องนั้นก็ต๋ายลัดคิว ต๋ายลัดคิวเนาะ ญาติโยม บ่ตันได้เฒ่าได้แก่ต๋ายสักกำ บางพ่องต๋ายตั้งแต่หนุ่มแต่น้อยนะ บางพ่องต๋ายอายุ 40 50 นะ ซึ่งมันยังบ่เถิงขีด บ่เถิงกำหนดเนาะ ญาติโยม ในยุคสมัยปัจจุบันนั้นก็เรียกว่ามนุษย์คนเฮานั้นเปิ้นก็ได้ทำสถิติเปรียบเทียบเอาไว้ ว่าคนเฮาในยุคสมัยนี้อายุจะยืนเถิง 75 ปี๋เท่านั้นนะ บ่เกินไปกว่านี้นะ ฉะนั้นนี่ 75 ปี๋นั้นคือ เวลาต๋ายอายุ 75 นะ เปิ้นบอกว่านั่นต๋ายต๋ามคิว แต่ถ้าใผยังบ่เถิง 75 เตื้อแล้วต๋ายนี่ ญาติโยมเนาะ เปิ้นฮ้องว่าต๋ายลัดคิว ต๋ายไปก่อนนะ เพราะโดยเหตุทั้งหลายทั้งมวลนะ ตี้เข้ามาเบียดเบียนวิถีชีวิตของเฮา แต่บ่ว่าจะต๋ายเวยต๋ายจ๊า ต๋ายเหมือนกั๋นทั้งนั้น ศรัทธาญาติโยมเนาะ ต๋ายเหมือนกั๋นทั้งนั้นนะ ใผจะหนีไปตี้ไหน หนีตึงบ่ป๊น ศรัทธาญาติโยม หนีตึงบ่ป๊นแต๊ๆ หนีต๋ายนี่นะ มีคนเกยกึ๊ดเกยทำตี้จะหนีต๋ายมาแล้วนะ ญาติโยมเนาะ ในครั้งพุทธกาลก็เกยมีมาแล้ว จะหนีต๋ายนี่แหละญาติโยมนะ พระเจ้าสุปพุทธะนะ ซึ่งก็ถือว่ามีความเกี่ยวเนื่องกับพุทธเจ้าเนาะ มีความเกี่ยวเนื่องกั๋น เพราะว่าพระเจ้าสุปพุทธะนี่ก็เป๋นพระราชบิดานะ ของพระนางยโสธราพิมพา ซึ่งเป๋นมเหสีของเจ้าชายสิทธัตถะ แล้วก็เป๋นพระราชบิดาของพระเทวทัตตวย นะ ญาติโยม มีความเกี่ยวเนื่องเกี่ยวข้องกั๋น นะ จาใดพระเจ้าสุปพุทธะจึงต้องหนีต๋าย ศรัทธาญาติโยม ก็ด้วยเหตุว่าพระเจ้าสุปพุทธะนั้นนึกโขด นะ พระพุทธเจ้า นะ อาฆาตแค้นพระพุทธเจ้า ว่า โอ้ แต่งงานอยู่กับลูกสาวเฮาแล้ว หนีไปบวชเนี่ย นะ ป่อยหื้อลูกสาวเฮาเป๋น นะ เป๋นม่ายไปเหีย นะ ลูกเฮาไปบวชอยู่ตวย เออ เป๋นว่าบ่ชอบลูกเฮา นี่ ญาติโยมเนาะ เออ คนเป๋นป้อเป๋นแม่นี่ตึงเป๋นอย่างอี้นะ ฮักลูกนะ ต๋ามเตื้อนี่ฮักลูกนี่บ่มีเหตุผลแต๊ๆ นะ ทั้งๆ ตี้ก็ฮู้เนาะ ลูกตั๋วเก่าเป๋นจาใด ญาติโยมเนาะ แต่ก็เข้าข้างลูกตลอดเวลา นะ ฮู้อยู่ว่าพระเทวทัตเป๋นจาใด แต่ก็เข้าข้างลูกตั๋วเก่าตลอด ว่าลูกตั๋วเก่านี่ดี ญาติโยมเนาะ เออ ก็เลยแค้น นะ แค้นพระพุทธเจ้า อนุโมทนากับโยมอัชรา อำไพ เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุ สาธุ อนุโมทนาตวยเน่อ อาฆาตแค้นพระพุทธเจ้า นะ วันนึ่งทราบฮู้ว่าพระพุทธเจ้ากับเหล่าสาวกนั้นจะมาบิณฑบาตตี้เมืองเทวทหะ ก็สั่งทหารหื้อปิดประตู๋เมือง นะ สั่งทหารปิดประตู๋เมือง บ่หื้อพุทธเจ้าเข้าไปบิณฑบาต ศรัทธาญาติโยม วันนั้นพุทธเจ้ากับเหล่าสาวกต่างก็บ่ได้ฉันภัตตาหาร พระพุทธเจ้าก็กล่าวกับเหล่าภิกษุตังหลายว่า เออ เตอเขาผ่อเน่อ จากนี้ไปแหม 7 วันนี่ แผ่นดินจะสูบพระเจ้าสุปพุทธะ นะ ปรากฏว่าทหารตี้เฝ้าประตู๋ได้ยิน ญาติโยม ได้ยินก็เลยไปบอกหื้อพระเจ้าสุปพุทธะว่า พระพุทธเจ้านั้นกล่าวกับพระภิกษุตังหลายว่า นับจากนี้ไปแหม 7 วัน พระองค์จะถูกแผ่นดินสูบ นะ โอ้ พระเจ้าสุปพุทธะได้ยินดังนั้น ญาติโยม กึ๊ดในใจ๋ว่าธรรมดาแล้วพุทธเจ้านั้นตรัสกำไหนเป๋นกำนั้น เป๋นความจริงตลอดเวลา ครั้งเนี้ยเฮาจะทำหื้อพระพุทธเจ้านั้นเป๋นคนอู้บ่แต๊ นั่นก็คือภายใน 7 วันเฮาจะบ่ต๋าย จะบ่ถูกแผ่นดินสูบ นะ นี่ ญาติโยมเนาะ จะเอาชนะพุทธเจ้า จะหนีต๋ายนี่แหละ ญาติโยมเนาะ จะหนีต๋าย ก็เลยสั่งหื้อทหารขนครอบขนครัวของเครื่องใจ๊ต่างๆ นี่ โอ้น ขึ้นไปอยู่บนปราสาทจั๊นตี้ 7 ปู้น ญาติโยม แล้วก็สั่งหื้อทหารนี่เอาคันไดออกหมดนะ เอาบันไดออกหมด แล้วก็หื้อทหารนักกล้าม ทหารตี้มีก๋ำลังเนี่ยเนาะ เฝ้าประตู๋ทุกประตู๋ นะ สั่งไว้เลยว่า ถ้าเฮามีใจ๋ใค่ออกมาตังนอกเมื่อใด หื้อปากั๋นอุ้มเฮาจ้งเข้าไปในห้องอย่างเก่าเน่อ จะบ่หื้อเฮาออกมาเตื้อภายใน 7 วันนี้ ทหารหมู่นั้นก็ทำหน้าตี้อย่างนั้น เฝ้าอยู่ ญาติโยมเนาะ ผ่านไปวัน 2 วัน 3 วัน 4 วัน 5 วัน 6 วัน บ่มีเหตุก๋ารณ์หยังสักอย่าง ญาติโยม อนุโมทนากับโยมหมื่นชัยวงศ์เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุ สาธุครับ อนุโมทนาตวย พระเจ้าสุปพุทธะนี่ก็ โอ้ มั่นใจ๋ละ 6 วันมีหยังสักอย่าง เอาละ ค่ำวันพูกแหมวัน เฮาจะชนะพุทธเจ้า จะเป๋นคนทำหื้อพุทธเจ้านั้นอู้กำไหนบ่เป๋นกำนั้น น่ะ โอ้ ดีใจ๋ แต่พอเถิงเจ๊าวันตี้ 7 เท่านั้นแหละ ญาติโยม ปรากฏว่าตี้จั๊นแรกของปราสาทจั๊นตี้ 7 เนี่ย เขาก็เอาม้า ม้าซึ่งพระเจ้าสุปพุทธะเนี่ยใจ๊ แล้วก็เป๋นม้าคู่ก๋ายของพระเจ้าสุปพุทธะ เอาไว้จั๊นปื๊น จั๊นลุ่ม จั๊นแรกของปราสาท ม้าตั๋วนี้ถ้ามันพยศขึ้นมานี่ เอา ใผตึงยับบ่ได้ นอกจากพระเจ้าสุปพุทธะเท่านั้นนะ ญาติโยม ปรากฏว่าเจ้านั้นมา เอา ม้าตั๋วนี้เกิดพยศขึ้นมา ญาติโยมเนาะ ดิ้นด่ำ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  อยู่ในห้องตี้ปื๊นนะ จั๊นแรกนะ ดิ้นด่ำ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  พระเจ้าสุปพุทธะก็ได้ยิน ก็ฮู้ว่า โอ้ ม้าของเฮานี่มันพยศเลยต๋อนเนี้ย นะ ใผก็ยับบ่ได้ นะ ก็เลยเป๋นห่วงม้าตั๋วเก่า ล่นออกมา นะ จะออกมายับม้าตั๋วเก่า พอล่นเปิดประตู๋ออกมา ทหารนักกล้ามตี้อยู่เฝ้าก็อุ้มจ้งเข้าไปแหม นะ สะกำล่นออกมาแหมแล้ว นะ ทหารนักกล้ามก็อุ้มจ้งเข้าไปแหม ญาติโยม หลายเตื้อหลายครั้งหลายครา จ๋นทหารนักกล้ามตี้เฝ้าอยู่หั้นนี่ อ่อนแฮงหมดก๋ำลัง ญาติโยม เอา บ่ไหวแล้ว มันหลายเตื้อลงไปหมดแฮง นะ ล่นออกมากำนี่สู้ก๋ำลังของพระเจ้าสุปพุทธะบ่ได้แล้ว เจ้าสุปพุทธะล่นมา ญาติโยมเจื้อก่อว่า คนเฮานี่หนีต๋ายบ่ป๊นแต๊ๆ ขนาดว่าเอาคันไดเนี่ย สั่งเอาคันไดไปเก็บไปซ่อนไว้หมดเนี่ย ญาติโยม พอเถิงเวลานั้นคันไดนั้นมันไหลมาจูแผ่นดินก็จูตี้พระเจ้าสุปพุทธะจะเตียวลงมาเลยละ เอามาจูหื้อลงเลยนะ นะ เอา มันเถิงเวลาต๋ายแล้วอะ ญาติโยม พระเจ้าสุปพุทธะก็เตียวตรงคันไดมาเรื่อยๆ มาเถิงสุดท้าย เอาตี๋นจิดินเต้าอั้นละ ญาติโยม แผ่นดินสูบพระเจ้าสุปพุทธะลงไปหมกไหม้อยู่ในหม้อกระทะทองแดงในจั๊นมหาอเวจีนรก ณ บัดนี้ก็ยังมีอยู่หั้น ญาติโยมเนาะ นะ ซึ่งใผไปประเทศอินเดีย เปิ้นจะบอกว่ามันมีบ่อน้ำห้าบ่อ นะ ซึ่งเป๋น ในอินเดียเปิ้นฮ้องว่าเป๋นบ่อน้ำกาลกิณี ใผตึงบ่ตักกิ๋น ใผตึงบ่ใจ๊ ญาติโยม รอบบ่อนี่หญ้าบ่ขึ้นเลย แล้วป๋าสัตว์สิ่งมีชีวิตแม้ตั๋วนึ่งก็บ่มีในบ่อนั้นน่ะ ห้าบ่อเนี่ยก็คือตี้สูบพระเจ้าสุปพุทธะลงไป สูบพระเทวทัต สูบนางจิญจานาวิกา แล้วก็สูบยักษ์แหมสองต๋น ห้าบ่อ เนี่ย ศรัทธาญาติโยม มีคนเกยตี้จะหนีต๋ายมาแล้ว แต่หนีบ่ป๊น เถิงเวลามันตึงต๋าย ญาติโยมเนาะ ตึงหนีบ่ป๊น นะ ฉะนั้นนี่ ในวันอัฐมีบูชาก็ทำหื้อเฮาหันเถิงสิ่งนึ่ง ได้แหมสิ่งนึ่ง นอกจากหันก๋านสูญเสียคือบทเรียนสำคัญของชีวิตแล้ว ก็คือหันเรื่องของความต๋าย ซึ่งความต๋ายนั้นบ่ใจ้มีเพียงแค่ก๋านละสังขารหมดลมหายใจ๋เท่านั้น แต่คือก๋านต๋ายของ นะ สิ่งตี้ว่าความสุข ความตุ๊กข์ นะ ในวิถีชีวิตของเฮาตวย เฮาปะกับความต๋ายเหล่านี้อยู่บ่อยครั้งทุกครั้ง ศรัทธาญาติโยม อนุโมทนากับโยมแม่จงดี เชื้อกันทา ตางบ้านสันทราย คลองน้อย อำเภอฝาง แต่เนาะ เข้ามาติดต๋ามรับชมรับฟัง แล้วก็คอมเมนต์เข้ามาตวยฟังอยู่เจ้าข้า อนุโมทนาตวยเน่อ นะ เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวยเน่อ คนละแชร์ คนละแชร์ ญาติโยมทุกท่าน อนุโมทนาเป๋นอย่างยิ่ง เข้ามาเป๋นคู่เป๋นเกมกั๋นในยามดึกเนาะ เข้ามาร่วมรับฟังกั๋น นะ ต้องขออนุโมทนากั๋นตวย สิ่งตี้เฮาได้จากวันอัฐมีบูชา ศรัทธาญาติโยม นอกจากก๋านสูญเสียคือบทเรียนสำคัญของชีวิตตี้เฮาทุกคนนั้น นะ ปะแล้วก็ได้บทเรียนอันสำคัญในชีวิต ได้เฮียนฮู้เรื่องของความต๋าย ว่าบ่ใจ้เป๋นเพียงแค่ก๋านหมดลมหายใจ๋ ก๋านละสังขารเท่านั้น และได้สาระแหมอย่างนึ่งคือกำว่าสังเวช ศรัทธาญาติโยม กำว่าสังเวช สังเวชนั้น นะ แปลว่าความฮู้สึกหดหู่เกิดขึ้น นะ ต่อสิ่งตี้เฮาได้รับความตุ๊กข์ยากลำบาก แล้วอะหยังเฮาเถิง นะ ใจ๊กำว่าสังเวชนียสถาน กับสถานตี้เป๋นตี้ระลึกเถิงเหตุก๋ารณ์อันสำคัญของพระพุทธเจ้า ศรัทธาญาติโยม ก็เพราะว่าความสังเวชนี้คือธรรมสังเวช ธรรมสังเวชตี้เฮาได้เผชิญหน้าต่อความสูญเสีย หรือสิ่งตี้ผ่านไปแล้วบ่มีวันหวนกลับคืนมา เช่น ก๋านปรินิพพานของพระพุทธเจ้านั้นผ่านไปแล้วกว่าเกิ่งพุทธกาลนะ ในวันวิสาขบูชาตี้เฮาผ่านมาเนาะ วันตี้ 26 พฤษภาตี้ผ่านมาเนี่ย ศรัทธาญาติโยม แต่แท้ตี้จริง ก็บ่ต่างจากสิ่งตี้เพิ่งผ่านไปแล้วเมื่อวันวาน เมื่อชั่วโมงตี้ผ่านมาแล้ว นาทีตี้แล้ว หรือเสี้ยววินาทีตี้แล้ว ก็บ่อาจตี้จะหวนกลับคืนมาได้เช่นเดียวกั๋น ศรัทธาญาติโยม วันอัฐมีบูชา ซึ่งเป๋นวันตี้เปิ้นถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งพุทธศาสนิกชนนั้นสูญเสียพระพุทธเจ้าไป ก็เป๋นสิ่งตี้ย้ำเตือนกำสอนของพระพุทธเจ้า หื้อเฮาได้ใคร่ครวญพิจารณา ว่าเฮานั้นบ่ควรตี้จะยึดติดอยู่กับ นะ ทั้งความสุขความตุ๊กข์ นะ ความสุขก็อยู่บ่เมิน ความตุ๊กข์ก็อยู่บ่เมิน อยู่กับเฮาชั่วครั้งชั่วคราว นะ จะไปยึดติดอยู่กับมัน โดยเฉพาะความสุขนี้ ศรัทธาญาติโยมเนาะ นะ ถ้าเฮาไปยึดติดอยู่กับมันแล้ว เฮาก็จะฮู้สึกว่าความสุขจะได้อยู่กับเฮากำเดียวก็ไป แต่กับความตุ๊กข์นั้นจะได้อยู่กับเฮาเมิน แต่ว่า แท้ตี้จริงความสุขกับความตุ๊กข์นั้นมันเปลี่ยนหน้าเข้ามาหาเฮาเต้าๆ กั๋น เพียงแต่เวลาแห่งความสุขนั้นทำหื้อเฮาเพลิดเพลิน ทำหื้อเฮาหลง ทำหื้อเฮาลืมคบคิดพิจารณา นะ จึงทำหื้อเฮาฮู้สึกเหมือนกับว่ามันอยู่กับเฮากำเดียว แต่ความตุ๊กข์นั้น พอมันเข้ามาแล้วมันทำหื้อเฮานั้นบ่ม่วนเนาะ ทำหื้อเฮาบ่ม่วน ทำหื้อเฮาบ่สบาย นะ ทำหื้อเฮาอึดอัดขัดข้องอยู่ในใจ๋ อยู่ในชีวิตของเฮา จึงทำหื้อเฮานั้นฮู้สึกเหมือนกับว่ามันอยู่กับเฮาเมิน แต่ก็ดังตี้กล่าวนะ ความสุขกับความตุ๊กข์เข้ามาเฮาในกาลเวลาเต้าๆ กั๋น ศรัทธาญาติโยม ฉะนั้นความสุขกับความตุ๊กข์ก็บ่มีหยังตี้จะคงทนอยู่ได้ สิ่งตี้เกิดขึ้นคือก๋านเกิดดับอย่างต่อเนื่อง จ๋นเฮากึ๊ดไปเองว่ามันจะอยู่เช่นนั้นนิจนิรันดร์ สันตติความสืบเนื่องนี่แหละญาติโยมเนาะ ทำหื้อเฮาบ่หันเถิงความแปรปรวนเปลี่ยนแปลงไปของทั้งความสุขและความตุ๊กข์นะ มันต่อเนื่องกั๋นมาอยู่ตลอดเวลา ฉะนั้นนี่ญาติโยมทุกท่านเนาะ ในวันอัฐมีบูชานั้น สอนหื้อเฮาอยู่กับปัจจุบันขณะ หื้อเฮาได้ฮับฮู้ก๋านเกิดขึ้น และดับไปของสิ่งต่างๆ ตี้เฮานะ ต้องเผชิญหน้าในชีวิตนะ ศรัทธาญาติโยม นี่คือสาระตี้เฮาได้จากวันอัฐมีบูชา ตี้จะมาเถิงใน 3 วันตังหน้านี้ญาติโยมเนาะ วันตี้ 3 มิถุนานะ ตรงกับวันอัฐมีบูชาตวยนะ พอเถิงวันนั้นเฮาก็จะได้ระลึกเถิงสิ่งเหล่านี้นะญาติโยม สำหรับท่านตี้ฮับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์นะ ต๋อนนี้เปิดสายหน้าไมค์แล้วเน่อ ท่านใดจะโทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นในวันนี้ โทรมาได้เน่อ 0898523498 0898523498 เน่อ ญาติโยมตี้ฟังอยู่ตางสถานีวิทยุ อยู่ตางใด อยู่ตี้ไหน อยู่ตี้ใก้ตี้ไก๋ โทรมาได้เน่อญาติโยมเน่อ ฟังกั๋นอยู่ก็โทรเข้ามาอู้จ๋าสนทนากั๋นได้ในช่วงกาลเวลานี้เนาะ ก็เปิดสายหน้าไมค์เรียบร้อยนะ สำหรับท่านตี้ฮับฟังตางก๋าน ถ่ายทอดสดอยู่ขณะเวลานี้ก็กดไลก์กดแชร์คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาได้เน่อ เอาละ เสียงสายแรกในยามดึกวันนี้ เจริญพร นมัสการเจ้า สาธุ ฟังเกิดฟังสาระธรรมวันนี้ก็ดูเหมือนว่าจะลุกโป่งอะค่ะ ถ้าเรา ใช่ ใช่ ต้องลุกโป่งว่า คนเรามันก็ต้องมีพบ มันก็ต้องมีจากเนาะค่ะ ใช่ ใช่ค่ะ ก็ต้องโป่ง ก็คือว่า อย่างความทุกข์อะ ก็เคยมีความทุกข์เหมือนกั๋นนะคะ คนที่ดูถูกเฮาเนี่ยค่ะ แต่ก็ได้มาฟังพระอาจ๋ารย์อู้นี่ก็น่าจะได้ปรับตั๋วอะไรเรื่องนะเจ้า ใช่ ใช่ แต่เฮาก็ชอบกำอู้นี้นะคะ ตี้ว่า ตั้งอยู่ดับไปอะค่ะ ใช่ค่ะ ก็ช่วงนี้ก็รู้สึกเครียดเนาะ ก็เลยแบบ มีความทุกข์ในใจ๋เนี่ย มันก็ดูบ่ต๋ายสักเท่าไหร่แล้ว โอ้ย ใช่ มันต๋ายแน่ แต่มันยังบ่เถิงเวลาเตื้อ ใช่ บ่ต้องไปกังวลเถิงมัน ใจ๋ ใจ๋มันจะมี แต่ต๋อนนอนมันจะสำลักบ่ได้แล้วเนาะ ต๋อนนอน มันสำลักยากจะไป โอ้ บางทีก็ฟัง จะได้ก็อนุโมทนาเนาะโยมเน่อ สาธุ เอาละ เสียงสายแรกนะ ในยามดึกวันนี้เนาะ เสียงสายจากญาติโยมตังแม่ริมนะ ตังแม่ริม ก็ติดต๋ามรับฟังทุกวันจันทร์นะ โทรศัพท์เข้ามาอู้จ๋าสนทนา ก็ต้องขออนุโมทนาตวยนะ ญาติโยมตังแม่ริม แล้วก็ญาติโยมต้านใดตี้ฟังกั๋นอยู่ในเวลานี้ โทรเข้ามาได้เนาะ อู้จ๋าสนทนากั๋นในยามดึกๆ อย่างอี้เนาะ เอาละ เสียงสายตี้สองในยามดึกวันนี้ เจริญพร กราบนมัสการเจ้า โอ้ พระอาจ๋ารย์เทศน์นะแม่ ได้คติยะนึก สิ่งต๋ายก่อนก็มี มาลูนไปก่อนอย่างลูกแม่น่ะกะ มันตรงทุกอย่าง แม่ฟังนะ แม่ตึงเหมือนล่าวันจันทร์เนี่ย แม่ตึงฟัง โอ้ มันอย่างมันถูกทุกอย่างเนาะ แล้วก็สอนหื้อละอ่อนตี้อะหยังกับลูกเฮาดี เอาเปรียบนี่นะ มันมีไปเข้าข้างลูกล้ำก็บ่ดีเนาะ ใช่ ใช่ ก็ต้องเอาความยุติธรรม แม่ตึงบ่ชอบ ก่อนเลี้ยงมากับหลานนะ แม่ตึงหื้อความยุติธรรม แม่บ่ชอบหื้อลูกเอาเปรียบใผ แม่ตึงว่านะ ละอายแม่นี่ชอบ ถ้าลูกเปิ้นฉลาด แม่ว่าฉลาดแก๋มโกง แม่บ่ชอบ แม่ว่าอี้ โอ้ แม่ฟังต้านนะ แม่ซึ้งแต๊ๆ เน่อ เป๋นแฟนธรรมนะ บ่ขาดวันจันทร์นะ กราบนมัสการเจ้า สาธุนะแม่เน่อ สาธุ เจ้า สาธุเจ้า เอาละ เสียงสายตี้สองในยามดึกวันนี้นะ เสียงสายจากญาติโยมตังสันทรายเนาะ ตังอำเภอสันทราย เอาละ เสียงสายนี้ เอา โทรเข้ามาใหม่เน่อ เสียงสายนี้ เอาละ เสียงสายนี้เข้ามา เสียงสายตี้สามในยามดึกวันนี้เนาะ เจริญพร เจ้า กราบไหว้สาเจ้า สาธุ เจ้า ตังสันก๋างก่อโยมแม่ เจ้า สันก๋าง สันแดงเจ้า โอ้ สาธุ เจ้า เจ้า สาธุนะแม่เน่อ เจ้า เอาละ เสียงสายตี้สามในยามดึกวันนี้ ตังสันก๋าง สันก๋ำแปงเน่อ โยมแม่ก็ฟังทุกวันจันทร์เนาะ โทรศัพท์เข้ามาบอกแม่ฟังอยู่เน่อ ฉะนั้นก็ในยามดึกวันนี้ ต้านใดฟังกั๋นอยู่ ฟังตี้ไหน ฟังตังใด อยู่ใก้อยู่ไก๋ตี้ไหนตังใดก็โทรมาได้เน่อ นะ โทรมาได้ ตังบ้านธิละปูนว่าจะได้ วันนี้ยังบ่ได้โทรมาเตื้อเน่อ ตังบ้านธิละปูน อู้ยองเข้ามา ญาติโยมตังลำปางเนาะ ตังลำปางนะ ฟังอยู่โทรมาเน่อ ตังเจียงฮายก็ดี ตี้ฟังอยู่โทรกั๋นเข้ามาเน่อ 0898523498 0898523498 เนาะ ญาติโยมทุกท่าน ฮับฟังกั๋นอยู่ก็โทรกั๋นเข้ามาตวย น่าจะได้ทราบฮู้ว่าใผฟังกั๋นอยู่ในวันจันทร์วันนี้เนาะ นะ ฟังกั๋นอยู่ก็โทรกั๋นเข้ามาอู้จ๋าสนทนากั๋นนะ ต๋ามภาษาคนฟังธรรมเหมือนกั๋นนะ สำหรับต้านตี้รับฟัง รับชมรับฟังในก๋านถ่ายทอดสดนะ ถ่ายทอดสดอยู่นะ ตางสถานีวิทยุออนไลน์วัดสันทรายก็ดีนะ ก็คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นมาได้ อนุโมทนาโยมวันดี วงศ์ปวนตวยเนาะ เข้ามาติดต๋ามรับชมรับฟัง แล้วก็จ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวยนะ สำหรับต้านตี้รับฟังนะ ตางก๋านไลฟ์สดตางเพจของสถานีวิทยุวัดฝายหินนะ ก็จะโทรศัพท์เข้ามาก็ได้เช่นเดียวกั๋นเนาะ 089-852-3498 หรือต้านตี้รับฟังผ่านตางก๋านสตรีมมิ่งนะ ตางยูทูบนะ ของช่องของสถานีวิทยุวัดฝายหินก็ดีนะ ฟังแล้วก็โทรกั๋นมาได้ตวยเนาะ 089-852-3498 เน่อ ญาติโยมทุกท่าน ก็เป๋นช่วงก๋านเวลายามดึกตี้เฮามาพบมาปะกั๋นเนาะ ญาติโยม เรื่องของวันตี้ วันสำคัญตางพุทธศาสนา วันตี้เกี่ยวข้องกับพระพุทธเจ้า ตี้ใก้จะมาเถิงนี้แถมวันนึ่งนะ วันอัฐมีบูชานะ วันคล้ายวันถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า นับย้อนไป 2,600 กว่าปี๋ตี้ผ่านมาเนี่ย ญาติโยมเนาะ ตี้มกุฏพันธนเจดีย์ เมืองกุสินารานะ ก็เกิดเหตุก๋ารณ์นี้ คือก๋านถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ตี้เฮาต้านตังหลายนั้นก็ได้ทราบฮู้กั๋นเนาะ เกิดขึ้นในวันอัฐมีบูชานี่แหละ ญาติโยมนะ ซึ่งเป๋นวันตี้ถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า หลังจากตี้พระองค์ได้ดับขันธ์ปรินิพพานในวันวิสาขบูชานะ นับจากนั้นมาแหม 8 วันนะ ก็มาตรงนะครับ วันอัฐมีบูชานี่เนาะ ก็เกิดเหตุก๋ารณ์ถวายพระเพลิงพุทธสรีระนะ คือก๋านเผาพระบรมศพนะ ถวายพระเพลิงพระบรมศพของพระพุทธเจ้านั่นเองนะ ซึ่งก็นะ เกิดเหตุก๋ารณ์นั้นตี้กล่าวไปในเบื้องต้นแล้ว ญาติโยมเนาะ ต๋อนแรกก็หลังจากตี้พระองค์ปรินิพพาน ดับขันธ์ปรินิพพานแล้วก็จะทำก๋านถวายพระเพลิงพระบรมศพแล้ว แต่เยียะจาใดไฟก็บ่ไหม้นะ ญาติโยมเนาะ ก็เพราะว่าเตวดาตี้มีความเคารพนะ ศรัทธาในพระมหากัสสปะ ก็ปรารถนามีความประสงค์จะหื้อ รอหื้อพระมหากัสสปะได้มาเคารพพระบรมศพแหมก่อนนะ ก็จึงทำหื้อไฟบ่ไหม้เนาะ นะ ซึ่งหลังจากนั้นมาก็แหม 8 วันนั่นเองเนาะ เป๋นทิพย์วันถ้วนแปด ก็พระมหากัสสปะก็มาเถิงแล้วก็ถวายสักการะเคารพนะ ต่อพระบรมศพ ก้มลงกราบสามครั้งนะ พอครั้งตี้สามเรียบร้อย ไฟก็ลุกไหม้เองปุ๊บเดียวเลย ญาติโยมนะ อันนี้คือเหตุก๋ารณ์ตี้เกิดขึ้นในวันอัฐมีบูชา ซึ่งหลังจากนั้น ญาติโยมเนาะ หลังจากนั้นก็มีเหตุก๋ารณ์ต่อเนื่องแหมนะ มีก๋านเกิดพระบรมสารีริกธาตุนะ เกิดมีพระบรมสารีริกธาตุ นั่นก็คือหลังจากตี้ถวายพระเพลิงพระบรมศพแล้วนะ เถิงเวลาบ้านเฮานี่ก็เก็บกระดูกเนาะ เก็บกระดูก เวลาเผาศพเรียบร้อยก็รอหื้อนะ ไฟมันดับเย็นแล้วก็ไปเก็บกระดูกกั๋นเนี่ย ญาติโยมเนาะ อันนี้ก็อย่างนั้นนะ แต่ว่าเกิดเหตุก๋ารณ์อัศจรรย์นะ อัฐิกระดูกของพุทธเจ้ากลายเป๋นอัฐิธาตุนะ มีลักษณะใสนะ มีลักษณะใสเหมือนกับเพชรนิลจินดานี่ ญาติโยมเนาะ นะ เกิดเหตุกล่าวขานกั๋นไป โอ้ ญาติโยมนะ มีเจ้าฟ้ามหากษัตริย์ต่างห้องต้องเมือง ในคราวตี้พระพุทธเจ้านั้นเมื่อมีพระชนม์ชีพอยู่นั้นก็ไปโปรดในหมู่บ้านเมืองต่างๆ เหล่านั้น มีความเคารพศรัทธาเป๋นทุนเดิมอยู่แล้วนะ เมื่อทราบว่ามีก๋านนะ ถวายพระเพลิงพระบรมศพแล้ว ก็จึงมีความปรารถนาอยากจะได้อัฐิกระดูกของพระพุทธเจ้านั้นไปสักการะปู๋จา ก็จึงปากั๋นมาญาติโยม ปะโถ ปอจะเกิดศึกสงครามนะ ลู่อัฐิธาตุกั๋นญาติโยมนะ ปอดีนะ มีพราหมณ์คนนึ่งนะ ทนพราหมณ์นะ ซึ่งก็เป๋นพราหมณ์ตี้มีความชาญฉลาด เฉลียวฉลาด จ้างอู้จ้างจ๋าเนี่ย ญาติโยมเนาะ เป๋นผู้ไกล่เกลี่ย ขันอาสาเป๋นคนตี้จะแบ่งพระบรมสารีริกธาตุนะ ใจ๊ทะนานทองคำนะ ใจ๊เครื่องตวงในสมัยนั้นนะ ญาติโยม ทำด้วยทองคำ ตากเอาพระบรมสารีริกธาตุแบ่งหื้อแต่ละเมืองแต่ละเมืองไปเต้าๆ กั๋นนะ มีเมืองสุดท้ายเนี่ย ญาติโยมเนาะ มาเมื่อลูนบ่ตันเปิ้นสักกำ ได้ขี้เถ้าไปนะ ได้ขี้เถ้าไป เนี่ย ญาติโยมทุกท่าน หลังจากนั้นก็จึงเกิดมีก๋านสร้างพระธาตุ องค์พระธาตุกั๋นขึ้นมาเนาะ บรรจุพระบรมสารีริกธาตุนะ กราบไหว้สักการะปู๋จานะ พระบรมสารีริกธาตุของพุทธเจ้านั้น ก็เรียกว่าเป๋นธาตุฮู้นะ สามารถตี้จะแผ่ขยายไปเรื่อยๆ นะ แผ่ขยายไปเรื่อยๆ นะ ใผมีพระบรมสารีริกธาตุไว้นะ สักการะปู๋จา ถ้าเป๋นคนตี้หมั่นทำบุญสุนตาน หมั่นไหว้พระสวดมนต์ พระบรมสารีริกธาตุก็จะเพิ่มขึ้นเรื่อยๆ เรื่อยๆ เลยญาติโยม เปิ้นฮ้องว่าเป๋นเครื่องวัดบารมีตวยนะ วัดบารมีเฮาตวย ถ้าใผมีพระบรมสารีริกธาตุไว้แล้ว เอาใส่ผ้าอบไว้ เอาบ่กราบบ่ไหว้สักเตื้อ บ่สวดมนต์ไหว้พระ แล้วป่อยหื้อสายใยกระโปรงเคลื่อนเต็มไปหมดเนี่ย ลองเปิดผ่อเต๊อะญาติโยมเนาะ หายแซบหมดอะ บ่อยู่ตวยนะ อันนี้เป๋นเครื่องวัดบารมีตวย ญาติโยมเนาะ เป๋นธาตุฮู้นะ เพราะว่าดังกำตี้ได้กล่าวเถิงเนาะ พอยุคสมัยของพุทธเจ้านี่อยู่ครบถ้วน 5,000 ปี๋เมื่อใดนะ พระบรมสารีริกธาตุตี้อยู่ในพระธาตุนะ องค์พระธาตุเจดีย์องค์น้อยองค์ใหญ่นะ ตี้ไหนก็ต๋าม เฮาจะปากั๋นไปรวมกั๋นนะ เป๋นองค์พระพุทธรูป เป๋นองค์พระพุทธเจ้าเนี่ยเนาะ อยู่ตี้ต้นโพธิ์นะ อยู่ตี้พระศรีมหาโพธิ์นะ ตี้พุทธคยานั่นแหละ ญาติโยมเนาะ จะไปรวมอยู่หั้นนะ เป๋นพระพุทธเจ้า อยู่ตี้หั้น 7 วัน หลังจากนั้นก็จะเกิดไฟลุกไหม้ขึ้น กำนี้บ่เหลือหยังแล้ว ญาติโยมเนาะ บ่เหลือหยังแล้ว พระบรมสารีริกธาตุก็ตึงบ่เหลือ หมดเสี้ยง เรียกว่าหมดยุคสมัยแห่งพระพุทธเจ้าพระองค์ตี้สี่ในภัททกัปนี้ แล้วก็รอต่อไปแถมช่วงนึ่งก็จะเข้าสู่ยุคสมัยของพุทธเจ้าพระองค์ตี้ห้าในภัททกัปนี้นะ นั่นก็คือพระศรีอริยเมตไตรนะ อย่างตี้ข่าวตี้ผ่านมาเนาะ โอ้ คนนี้ก็เป๋นพระศรีอริยเมตไตร คนนี้ก็พระศรีอริยเมตไตร จะไปฟั่งเตื้อเนาะ มันยังบ่เถิงเวลาเตื้อ พระศรีอริยเมตไตรยังจะมาบ่าเดี่ยวนี้ ศรัทธาญาติโยมท่านจะไปเจื้อกั๋นเน่อ เจื้อไปเรื่อยบ่ได้นะ ยุคสมัยนี้มันหลอกกั๋นง่ายนะ เฮาต้องมีหลักเนาะ นะ เฮียนฮู้มาแล้วต้องมีหลักนะ จะไปเป๋นไม้หลักปักเลนนะ เปิ้นเกาะไปตางใดก็ไปตางนั้นนี่ โอ้ บ่เข้าท่านะ นี่ หลังจากตี้หมดสมัยของพุทธเจ้าองค์ตี้สี่นี่ พระศรีอริยเมตไตรก็ยังบ่มาเตื้อนะ ศรัทธาญาติโยมเนาะ อยู่ในช่วงตี้เปิ้นว่าอันตรกัป ก็คือระหว่าง อยู่ในช่วงระหว่างพระพุทธเจ้าองค์ตี้ห้าจะมานี่ แหมเมินอยู่เนอะญาติโยม จะมีพระปัจเจกพุทธเจ้ามาแถมกำ พระปัจเจกพุทธเจ้านี่บ่สอนใผ ฮู้เฉพาะตั๋วนะญาติโยม หลังจากนั้นเมื่อได้ก๋าลเวลาครบถ้วนแล้วก็นะ พระศรีอริยเมตไตรยก็จะลงมาตรัสรู้เป๋นพุทธเจ้าพระองค์ตี้ห้า นะ ยุคสมัยของพระศรีอริยเมตไตรยเป๋นยุคสมัยแห่งความสุขนะ ความสุขนะ อยู่เย็นเป๋นสุข ผู้คนยิ้มแย้มแจ่มใส มีมิตรไมตรีต่อกั๋นนะ ขุมทรัพย์นะ ตังสี่เกิดขึ้นนะ ในทุกมุมเมืองเนี่ยนะ ญาติโยม อย่างตี้เฮาทราบฮู้กั๋นนะ เป๋นยุคสมัยแห่งความศรีวิไล ความสุข คนหน้าต๋าเบิกบาน ยิ้มแย้มแจ่มใส แต่งตั๋วงดงาม ในยุคสมัยของพระศรีอริยเมตไตรยนะ ก็เป๋นไปอย่างนี้เนาะญาติโยมนะ เฮาอยากตี้จะมาเกิดในยุคสมัยของพระศรีอริยเมตไตรยก็ต้องหมั่นสั่งสมบุญกั๋นไปเรื่อยๆ นะ ญาติโยมทุกท่านสั่งสมบุญกั๋นเข้าไว้นะ ได้ปะยุคสมัยของพระศรีอริยเมตไตรยแน่ๆ นะ แต่ต้องหมั่นทำบุญสุนตาน แล้วก็เฮายังจะต๋ายเกิด ต๋ายเกิดแหมหลายภพหลายจาติอยู่นะญาติโยมนะ แหมหลายภพหลายจาติอยู่ สั่งสมบารมีไปเรื่อยๆ ทำภพชาตินี้ดีแล้ว ภพชาติหน้าก็ต้องดียิ่งกว่านี้นะ สั่งสมไปเรื่อยๆ บุญกุศลเนาะนะ ปรารถนาหื้อได้เกิดในยุคสมัยของพระศรีอริยเมตไตรย ตั้งจิตอธิษฐานปรารถนา ย่อมสมประสงค์อย่างแน่นอนเนาะ ศรัทธาญาติโยมทุกท่านก็ วันนี้กล่าวถึงสาระตี้เฮาจะได้จากวันอัฐมีบูชา วันคล้ายวันถวายพระเพลิงพุทธสรีระแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ ญาติโยมทุกท่าน ก็ได้นำสาระธรรมนำฝากกับทุกท่านกั๋นวันนี้ ก็มาถึงช่วงท้ายของรายการแล้วนะ ก็คงจะได้ถึงเวลานำรายการสาระธรรมยามดึกในวันนี้จากลาท่านผู้ฟังกั๋นไป โดยโอกาสเวลาเพียงเท่านี้ วันจันทร์หน้าปะกั๋นใหม่เนาะ กับสาระธรรมยามดึกเนาะ ศรัทธาญาติโยมทุกท่านนะ ทุกวันจันทร์ 4 ทุ่มถึง 5 ทุ่มเนาะ ก็เป๋นโอกาสเวลาของสาระธรรมยามดึกมาปะกับทุกท่านกั๋นอย่างนี้ แล้วก็ปกติแล้วก็คือปะกั๋นในช่วงภาคค่ำยามคืนเนาะ ประมาณทุ่มเกิ่งถึง 2 ทุ่มประมาณนั้นนะ ญาติโยมก็จะเป๋นช่วงเวลาของเสียงธรรมจากวัดสันทรายนี่ปะกั๋นทุกวันยกเว้นวันจันทร์เนาะ ญาติโยมก็โดยติดตามรับฟังกั๋นได้นะ จ้วยกั๋นกดไลก์กดแชร์กั๋นไป คอมเมนต์ทักทายอู้จ๋าสนทนา เป๋นกู้เป๋นกิมกั๋นไปเนาะ ขออนุโมทนากับทุกท่านกั๋นตวย ก็ขอขอบพระคุณพระเถระครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เจ้าต๋นเจ้าองค์เนาะ ตี้เข้ามาติดตามรับชมรับฟัง แล้วก็ขออนุโมทนากับศรัทธาญาติโยมทุกท่านตวยตี้เข้ามาติดตามรับชมรับฟัง แล้วก็จ้วยกั๋นกดไลก์กดแชร์คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาตวย แล้วก็ศรัทธาญาติโยมตี้รับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ทุกท่านกั๋นตวยตี้ติดตามรับฟัง แล้วก็โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นตวยเนาะ ขออนุโมทนาเป๋นอย่างยิ่ง อาตมาภาพพระครูวรสุทธเขต เจ้าอาวาสวัดสันทราย ตำบลสิงห์เย็น อำเภอไชยปราการ จังหวัดเจียงใหม่ ทำหน้าที่นำเสนอสาระธรรมวันนี้ก็ครบถ้วนด้วยกาลเวลา ก็ขอนำรายการจากลาท่านผู้ฟังกั๋นไป ขอทุกท่านจงประสบพบกับความสุขความเจริญ โชคดีมีชัย อยู่เย็นเป็นสุข เหมือนกั๋นทุกท่านทุกคน และขอทุกท่านจงเจริญในธรรมองค์สมเด็จพระสัมมาสัมพุทธเจ้ายิ่งๆ ขึ้นไป ก็ขอเจริญพร ฟังธรรม